2 ఏళ్లలోపు చిన్నారులకు దగ్గుమందు వాడొద్దు. 5 ఏళ్లలోపు వారికి అత్యవసరమైతేనే వాడండి. కేంద్ర హోంశాఖ కీలక ఆదేశాలు. 11 మంది మరణాల నేపథ్యంలో నిర్ణయం. 2 ఏళ్లలోపు చిన్నారులకి దగ్గుమందు వాడొద్దని చెప్పి కేంద్ర ఆరోగ్య శాఖ చెప్తా ఉంది. దీని మీద చాలామంది అంటే దాదాపు 11 మంది చనిపోయారంట దీనికి సంబంధించి, కేవలం దగ్గుమందుకి సంబంధించి. 2 ఏళ్లలోపు పిల్లలకు సిరప్ వాడొద్దు. 5 ఏళ్లలోపు పిల్లలకు అత్యవసరం అయితేనే. కేంద్ర ఆరోగ్య శాఖ కీలక ఆదేశాలు. 11 మంది మరణాల నేపథ్యంలో నిర్ణయం. దగ్గు తగ్గడానికి టానిక్ తాగి 11 మంది పిల్లలు మరణించిన నేపథ్యంలో కేంద్ర హోంశాఖ కీలక నిర్ణయం తీసుకుంది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గు సిరప్ వాడొద్దని డైరెక్షన్ జనరల్ ఆఫ్ హెల్త్ సర్వీసెస్ ఆదేశించింది. పసిపిల్లలకు కాఫ్ సిరప్ ప్రిస్క్రైబ్ చేయొద్దని డాక్టర్లకు తేల్చి చెప్పింది. 5 ఏళ్లలోపు వయసున్న పిల్లలకు కూడా అత్యవసరమైతేనే తప్ప దగ్గుమందు రికమెండ్ చేయొద్దని స్పష్టం చేసింది. ఒకవేళ దగ్గుమందు ఇవ్వాల్సి వస్తే సరైన డోసును పరిగణలోకి తీసుకోవాలని, అలాగే ఈ మందు వేసిన చిన్నారులను పర్యవేక్షించాలని సూచించింది. మధ్యప్రదేశ్, మహారాష్ట్రలో దగ్గుమందు వల్ల ఇప్పటి వరకు 11 మంది చిన్నారులు మృతి చెందారు. వీరిలో 5గురు కోల్డ్ రేఫ్, 1 నెక్స్ట్రో సిరప్ తాగినట్లు తెలిసింది. ఈ సిరప్లో ఎలాంటి కల్తీ జరగలేదని కానీ దగ్గుమందులో వాడిన కెమికల్స్ వల్లనే పిల్లలు మరణించినట్లు స్పష్టమైంది. ఎంత దారుణమైన పరిస్థితి చూడండి. కనీసం అంటే ఈరోజు అంటే ఎక్కువ శాతం మనం మెడిసిన్స్ మీద ఆధారపడుతున్నాం ప్రతి ఒక్కరం కూడా. ఫీవర్ వచ్చినా, లేకపోతే కోల్డ్ వచ్చినా, కొంచెం కాఫ్ అనిపించినా ఈ మెడిసిన్స్ మీద, అలాగే ప్రధానంగా ఈ ఇంగ్లీష్ మెడిసిన్స్ మీద ఎక్కువ ఆధారపడుతున్నాం. సో ఈ మెడిసిన్స్ వాడకం కూడా తగ్గించుకుని ప్రధానంగా పాతకాలంలో ఉన్న చిట్కాలను వాడుకోవడం రకరకాల. అంటే పిల్లల్లో ప్రధానంగా ఏమవుతుందంటే ఇప్పుడున్న పరిస్థితులు, ఇప్పుడున్న ఫుడ్కి సంబంధించి, అలాగే బయట ఉన్న ఈ నేచురల్ దీనికి సంబంధించి డిఫరెన్సెస్కి సంబంధించి కొంత వాళ్ళకి ఇమ్యూనిటీ పవర్ తక్కువ ఉంటుంది. సో ఎక్కువ మోతాదు దగ్గుమందు వాడటం కానీ ఇట్లాంటిది ఏంటంటే హై పవర్ వాడడం వల్ల ఇలాంటి ఇన్సిడెంట్స్ జరిగే ఛాన్స్ ఉంది. దాదాపు 11 మంది చనిపోయారంట కేవలం దగ్గుమందు వల్ల. సో చాలా జాగ్రత్తగా ఉండాలి. పిల్లలు ఉన్నవాళ్ళు, చంటి పిల్లలు ఉన్నవాళ్ళు ప్రధానంగా చాలా జాగ్రత్తగా ఉండాలి ఈ అంశానికి సంబంధించి.